హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ ప్రపంచంలో కొన్ని రైల్వే స్టేషన్స్ ఉన్నాయి. అయితే అక్కడ భూతాలున్నట్లు ప్రచారంలో ఉంది. అయితే కొన్ని రైల్వే స్టేషన్స్ అక్కడ రాత్రి సమయంలో దెయ్యాలు కనబడుతున్నట్లు చెబుతారు. కానీ నేను చెప్పబోయే ఈ రైల్వే స్టేషన్లో మాత్రం రాత్రి పగలు కాదు, దెయ్యాలు ఎప్పుడూ కనిపిస్తుంటాయి. మరి కొన్ని రైల్వే స్టేషన్స్కి వెళ్లడానికే ప్రజలు వణికిపోతారు. ముందుగా ఖడగ్పూర్ రైల్వే స్టేషన్ గురించి తెలుసుకుందాం. ఇక్కడ ఖడగ్పూర్ రైల్వే స్టేషన్ ఇది చాలా పాత స్టేషన్. ఈ స్టేషన్లో మొదట చాలామంది జనం ఉండేవారు. కానీ ఎలా అయితే జనం సమయం పెరిగే కొద్దీ తగ్గిపోతుంటారు. ఒంటరిగా ఉండి ట్రైన్ కోసం ఎదురు చూడరు. అయితే రాత్రి సమయంలో ఈ స్టేషన్లో ఒంటరిగా కూర్చుంటే పట్టాలపై దెయ్యాలు కనిపిస్తాయట. సోలాపూర్ రైల్వే స్టేషన్ మధ్యప్రదేశ్లోని సోలాపూర్ రైల్వే స్టేషన్ గురించి అందరూ వినే ఉంటారు. ఈ స్టేషన్ చాలా భయంకరమైనది. రాత్రి సమయంలో ఈ స్టేషన్లో ఒక అమ్మాయి అరుపులు, అల్లర్లు వినిపిస్తుంటాయి. సోలాపూర్ స్టేషన్ దగ్గరలో ఉన్నవారు చెప్పేదాని ప్రకారం రాత్రి సమయంలో ఒక అమ్మాయి విషయంలో ఏదో జరిగిందని, అప్పట్నుండి ఈ స్టేషన్లో అమ్మాయి అరుపుల శబ్దాలు వినిపిస్తున్నట్లు చెబుతున్నారు. నైని జయన్ స్టేషన్. ఈ స్టేషన్లో ప్రజలు ట్రైన్ కోసం ఎదురు చూస్తున్నప్పుడు ట్రైన్ స్టేషన్లో వచ్చి ఆగుతుంది. అయితే స్టేషన్లో ఉన్నవారికి విండో దగ్గర కూర్చున్న భూతం కనిపిస్తుంది. అయితే ట్రైన్పై ఎవ్వరూ దెయ్యాన్ని చూడలేదు, కానీ విండో సీటు దగ్గర మాత్రం చాలాసార్లు చూశారు. మరి ఫ్రెండ్స్, చూశారు కదా, మీరు ఏ స్టేషన్లో అయినా భూతాలను చూసారా? చూసుంటే మాకు కామెంట్ రూపంలో తెలపండి. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.